আসসালামু আলাইকুম। দেখরা নি পিছে দেখি। 1,95,000 টেকার বিছনা। বিছনা ওখান নাই। একমাত্র আপনাইন্তর কারণে আইয়া বইছি। এখন ফুতিছি। গড়িয়াইয়ার। আপনাইন্তরে শেয়ারও করি। আরো তোরা সাপোর্ট করবা, তাতে 10 লাখ টেকার ওখানে বইতে পারে। আচ্ছা। তো ভাই, দা বেটা ঢং করছে, বুঝছইন না নি? জি, জি। কথা অইছে কি, আইয়া তো 3-4 দিন থাকছি, আজকে যাইতাম গিয়া, একটু পরে রওনা দিলাইমু, গাড়ি উড়ি সব রেডি অই গেছে। জাস্ট আমরা ওখান থাকি বারইয়া গিয়া গাড়িত উঠতাম, আর বাড়ি যাইতাম, বুঝছইন না নি? ও, আমরার এই সফরর লাস্ট মিটিং অইলো গিয়া এখন। বর্তমানে। ওটা শেষ করিয়াও বাড়ির পথে রওনা দিলাইমু। আসসালামু আলাইকুম। আজকে নতুন আরো জায়গাত আইছি আমরা। দাওয়াত একটা পাইয়া, মানে নিমন্ত্রণ করছইন আমরারে ওখানো আওয়ার লাগিয়া। দেখতে পাইরা আপনারা লুকমানে আবুলে বইয়া কিতা আরাম করতা, বুঝছইন না নি? আর ইটা কইতাম না, ওই যে খাটো আছে বর্তমানে, তারা এই খাটোর দাম অইলো প্রায় 1,95,000 টেকা। বইয়া বড় আরাম করতা তারা, মানে ঘরটা মানে খুব দারুণ সুন্দর, খুব বেশি মজা লাগে দেখতে। একটু যদি ঘুরাইয়া দেখাই আপনাদের, আপনারা দেখতা পারবা। ঘরটা দেখতে বহুত মজা লাগে, কেন একটু বেশি আনন্দ লাগে, বেশি ভালা লাগে। একটু রুমটা দেওয়া যায় মোহিত। এখনো মানে কাজ পুরা কমপ্লিট না, ইনকমপ্লিট কাজ, মানে কমপ্লিট অইলে বুঝরা নি কতটুকু সুন্দর অইবো রুমটা। আসলে দেখতে খুব সুন্দর, ঘর কিন্তু খুব ভালা, আর আমরারও খুব ভালা লাগে এর লাগি দেখিয়া। আর করিম ভাই তো কইছইন দেখরা, আরো কিছু আছে, অন্যান্য মানে রুম আছে। যত জিনিস দেখমু, সুন্দর সুন্দর ভালা ভালা জিনিস আপনাইন্তরেও লগে দেখার সুযোগ করি দিমু, দেখবা আপনাইন্তে, আপনাইন্তর লগে শেয়ার করমু। ও, আরেকটা জিনিস আপনাইন্তরে দেখাই, খুব আশ্চর্যজনক জিনিস, দেখলে খুব বেশি ভালা লাগবো। আমরা এখন যাই আর, ও, এই দেখরা নি? এই জিনিসটা দেখইন, ইটার ভিতরে আপনে মানে গোসল যখন করবা তখন অনেক মেশিনারি জিনিস আছে লাগাইল, যেগুলা আপনে হাত লাগাইতে লাগতো না, আপনারে কমপ্লিট গোসল করাইয়া আপনার বডি ম্যাসাজ করিয়া ওখান থাকি একদম আবার আপনারে শুকনো অবস্থায় বাইর করি দিব। এই মেশিনের ভিতরে আপনে ঢুকবা, মানে স্নান টান কমপ্লিট শেষ অইবো, একদম শুকনা বাইর অইবা আপনে। জিনিসটা কিলা? যদি বানাইতাম পারি না, টানি টানি বার করি ওখানে। দরজা লাগাই দিয়ে।